రాష్ట్ర ప్రధాన సమాచార కమిషనర్గా ప్రొఫెసర్ గంటా చక్రపాణి నియమితులు కానున్నారు. త్వరలోనే ప్రభుత్వం నుంచి అధికారిక ప్రకటన వెలువడనుంది. ప్రధాన కమిషనర్తో పాటు మరో 5 కమిషనర్ల నియామకానికి సంబంధించి రాష్ట్ర ప్రభుత్వం జూన్ చివరి వారంలో నోటిఫికేషన్ జారీ చేసింది. ఈ దరఖాస్తు చేసుకోవడానికి ఆగస్టు 4 వరకు గడువు ఇచ్చింది. దాదాపు 200కు పైగా దరఖాస్తులు వచ్చినట్లు సచివాలయ వర్గాల సమాచారం. దరఖాస్తులను రిజిస్టర్ పోస్టు ద్వారా సచివాలయంలోని ప్రధాన కార్యదర్శి కార్యాలయానికి అందేలా నోటిఫికేషన్లో సాధారణ పరిపాలనా శాఖ ముఖ్యదర్శి పేర్కొన్నారు. మొత్తం 6 పోస్టుల భర్తీకి వచ్చిన దరఖాస్తుల స్క్రూటినీ ప్రక్రియ కొనసాగుతున్నట్లు సచివాలయ వర్గాలు పేర్కొన్నాయి. తెలంగాణ పబ్లిక్ సర్వీస్ కమిషనర్ తొలి చైర్మన్గా ఫుల్ టైం పనిచేసిన ప్రొఫెసర్ గంటా చక్రపాణికి ప్రత్యేక గుర్తింపు ఉంది. ప్రశ్నాపత్రాలు లీక్ కాకుండా సక్సెస్ఫుల్గా పరీక్షలను నిర్వహించారని అభ్యర్థులు కూడా సంతృప్తి వ్యక్తం చేశారు. నిబంధనల ప్రకారం మరోసారి గడువు పొడిగించే అవకాశం లేకపోవడంతో ఆయన తిరిగి డాక్టర్ బిఆర్ అంబేద్కర్ ఓపెన్ యూనివర్సిటీకి వెళ్లిపోయారు. ఈసారి ప్రభుత్వం ఆయన్ను చీఫ్ ఇన్ఫర్మేషన్ కమిషనర్గా నియమించాలని అనుకుంటోంది. దరఖాస్తుల స్క్రూటినీ ప్రొఫెసర్ పూర్తయిన తర్వాత ప్రభుత్వం అధికారికంగా విడుదల చేసే ప్రకటనలో ఆయన పేరు ఉండొచ్చంటూ ప్రభుత్వ వర్గాలు సూచనప్రాయంగా తెలిపాయి. ఆయనతో పాటు మరో 5 ఇన్ఫర్మేషన్ కమిషనర్ల నియమానికి సంబంధించి కూడా ప్రభుత్వం అదే ప్రకటనలో వివరాలను తెలియజేయనుంది. ఈ 5 పోస్టుల్లో 2 జర్నలిస్టులకు 1 న్యాయవాదికి లభించనున్నట్లు సమాచారం. మిగిలిన 2 పోస్టులపై స్పష్టత లేదు. వరంగల్, నల్గొండ జిల్లాలకు చెందిన 2 ఈ 5లో ఉండే అవకాశం ఉంది. ఈ పోస్టు కోసం పలువురు జర్నలిస్టులు, లెక్చరర్లు, ప్రొఫెసర్లు, వివిధ ప్రొఫెషనల్ వృత్తిలో ఉన్న ఉద్యమకారులు దరఖాస్తు చేసుకున్నారు. చివరకు ఎవరిని వరిస్తుందనేది ఆసక్తికరంగా మారింది.